श्रीकृष्ण। ॐ नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు షార్ట్ భాగవతం క్లాస్లో శ్రీమద్ భాగవతము మొదటి స్కందము మొదటి అధ్యాయంలోని 18వ శ్లోకము. హరే కృష్ణ. అత క్యాహి హరేర్తీమన్ అవతార కథా సుబాహ లీలా విదతత స్వైరం ఈశ్వరస్యాత్మమాయయా. హరే కృష్ణ. సో ఇక్కడ మనము అంతకుముందు శ్లోకాల నుంచి చూస్తూ ఉన్నట్లయితే హరే కృష్ణ. హరే కృష్ణ. సో ఆ భగవంతుని మరి నామము గురించి తదుపరి ఆ భగవంతుని యొక్క శక్తులు వీటిని గురించి మనము చెప్పుకుంటూ ఉన్నటువంటి క్రమంలో మరి నిన్న ఆ భగవంతుని యొక్క అవతారాలను 17వ శ్లోకంలో అక్కడ ఋషులు అడుగుతూ ఉన్నటువంటి చూసాం. ఆ దేవదేవుని యొక్క కర్మలు అద్భుతములను దివ్యములను అయి ఉన్నవి. మహా ముని అయిన నారదుడు వంటి వారు కూడా మరి అటువంటి దివ్య కర్మలను సదా కీర్తిస్తారు. కనుక ఆ భగవానుని వివిధ అవతారములను గాంచిన ఆ సాహస కృత్యములను శ్రవణాసక్తులమై ఉన్నాము, మాకు కరుణతో వివరింపండి అంటూ ఆ ఋషులు అడుగుతూ ఉన్నటువంటి ప్రశ్నలలో సో ఇంకా కొనసాగింపుగా చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆ దేవదేవుడి యొక్క కర్మలు మహా అద్భుతాలు దివ్యాలు అయి ఉన్నవి అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ జగత్తులో ఉండేది అది ఆధ్యాత్మికమైన భౌతికమైన అన్నీ కూడా మరి ఆశ్చర్యకర్మాలు
వైవిధ్యపూర్ణాలు అయి ఉన్నటువంటివి. మరి వీటన్నిటికి మూల ఆధారము ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే. సో ఆ విషయాన్ని మరి మహా అయినటువంటి వాళ్ళు ఇక్కడ వాళ్ళు అడిగినటువంటిది ముఖ్యంగా మహాముని అయినటువంటి నారదుడు వంటి వారు అని చెప్తున్నారు. అంటే నారదుడు, వాల్మీకి, దేవలుడు, అసితుడు, మధ్వాచార్యులు, శ్రీ చైతన్య మహాప్రభు, రామానుజాచార్యులు వీళ్ళంతా కూడా విష్ణుస్వామి, నింబర్కాచార్యులు, శ్రీధరులు, విశ్వనాథ చక్రవర్తులు, బలదేవ విద్యాభూషణులు, భక్తి వినోద ఠాకూర్ల వారు, భక్తి సిద్ధాంత సరస్వతుల వారు, అలాగే శ్రీల ప్రభుపాదులు, ఇలా మనకి ఆ పరంపరలో ఉన్నటువంటి వారందరూ కూడా మరి ఆత్మదర్శులైనటువంటి వారందరూ కూడా ఆ భగవంతుని యొక్క గుణగణాలను, ఆయన యొక్క నామాన్ని చక్కగా వివరించినటువంటి అంశాలు మనకి ఉన్నటువంటిది. ఎందుకంటే మనం ఈ క్రమంలో చూస్తూ ఉన్నటువంటిది మొదటగా నామ మహిమ గురించి ప్రస్తావన వచ్చింది. అంటే సూత గోస్వాముల వారు చెప్పినటువంటిది. తదుపరి భక్త మహిమ, ఆ తర్వాత శ్రవణం చేయడం వల్ల కలిగేటువంటిది. సో అలాగే మనము మహత్సేవ అంటే భగవంతుని యొక్క వివిధ అవతారాలను గురించినటువంటి ప్రస్తావన వచ్చినటువంటిది. సో ఆ క్రమంలోనే ఇంకా వారు ఇక్కడ ఋషులు అడుగుతూ ఉన్నటువంటి అంశము కొనసాగింపుగా ఇంకా వారు అడుగుతూ ఉన్నారు. అతక్యాహి హరే ధీమన్ అవతార కథా సుబాహ లీలా వివిధదతః స్వైరం ఈశ్వరస్యాత్మమాయయా. సో ఇంకా వాళ్ళు అడుగుతూ ఉన్నారు, ఓ ధీమమంతుడవైన సూత గోస్వామి. వీళ్ళంతా కూడా సౌనకాది మునులు ఆ సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటి అంశము. ఓ ధీమంతుడవైనటువంటి సూత గోస్వామి, ఆ దేవదేవుని వివిధ అవతారముల యందలి దివ్య లీలలను మాకు వర్ణించి చెప్పుడు అని అడుగుతూ ఉన్నారు. పరమ నియామకుడైనటువంటి ఆ భగవానుని అట్టి మంగళప్రదములైన సాహస కర్మలు, లీలలు అతని అంతరింగిక శక్తి ద్వారానే నిర్వహించబడుతూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ భగవంతును అవతారాలు తీసుకున్నటువంటి తన యొక్క ఆంతరింగిక శక్తి ద్వారానే ఆయన అవతారాలు తీసుకునే, ఆయన తను తాను సృజించుకునేటువంటిది. సో కనుక మరి వారు అడుగుతూ ఉన్నటువంటిది సూత గోస్వాముల వారిని ఆ సౌనకాది మునులు, అక్కడ ఉన్నటువంటి ఆ ఋషులు అడుగుతూ ఉన్నారు. ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క వివిధ అవతారాలైనటువంటివి అవి అంతకు నిన్నటి దానిలో శ్రీల ప్రభుపాదులు వారు చెప్పినట్లుగా మరి ఆ అపరిమితమైనటువంటి వర్గాలుగా ఉన్నటువంటి పలు విధాలైనటువంటి అవతారాలను మరి ఆ భగవంతుడు ప్రదర్శించినటువంటివి. సో అందులో వివిధ రకాలుగా అవతారాలు మనకి చెప్పబడుతున్నాయి. ఒకటిగా చెప్తే 2 వర్గాలుగా చెప్పినట్లయితే మరి ఆధ్యాత్మికమైనటువంటి అవతారాలుగాను, అంటే ఆయన స్వయం అవతారాలుగా చెప్పబడేటువంటివి, కొన్ని భౌతిక అవతారాలు, అలాగే మళ్ళీ అందులో వివిధ రకాలుగా శక్తి అవతారాలు, గుణ అవతారాలు అని, లీల అవతారాలు అంటూ వివిధ రకాలుగా అనేక రకాలుగా భగవంతుని యొక్క అవతారాలు ఉన్నటువంటి. సో ఆ విధంగా అపరిమితం వర్గాలుగా చెందినటువంటి ఆ వివిధ రకాలైనటువంటి ఆ అవతారాలను ఆ భగవానుడు కలిగి ఉన్నటువంటిది. సో మరి ఆ అవతారాలలో ఆయన అవతరించి, ఆ భగవంతుడు అవతరించినప్పుడు ఆ వివిధ అవతారాల ద్వారా అవతరించినటువంటి ఆయన యొక్క దివ్య లీలలను, అంటే ఒక్కొక్క అవతారంలో ఆయన జరిపినటువంటి లీలలను మేము తెలుసుకోగోరి ఉన్నాము అన్నట్లుగా ఇక్కడ వాళ్ళు అడుగుతూ ఉన్నది. అందుకే అంటున్నారు, ఆ దేవదేవుని వివిధ అవతారముల యందలి ఆఖ్యాహి ఆఖ్యాహి. సో అంతకుముందు చెప్పారు కదా, అనేకమైనటువంటి ఆ అవతారాలను, ఆయన యొక్క కర్మలను, అద్భుతమైనటువంటి కర్మలను, దివ్యమైనటువంటి లీలలను నారదుడు వంటి వారు
కూడా వివరించారు కనుక మరి కావున ఆ హరి యొక్క ఇక్కడ అంటున్నారు అత అక్యాహి హరే ధీమన్. ఇక్కడ ధీమన్ అంటే ఓ బుద్ధిమంతుడా, ఓ బుద్ధిమంతుడవైనటువంటి మరి సూత గోస్వామి అవతార కథా శుభ అని అంటూ ఉన్నారు. అవతార కథ శుభాహ. మరి ఆ దేవదేవుడు యొక్క ఓ సూత గోస్వామి ఆ దేవదేవుని యొక్క మరి ఆ అవతారాల యొక్క వృత్తాంతాలను శుభాహ మంగళదాయకమైనటువంటివి, అలాగే లీలలు మరి విదదతాహ వనరించినటువంటి ఉన్నాయి కదా, మరి అలాగే స్థైర్యం అంటే అవి కూడా లీలలు. ఈశ్వరస్య జగన్నియామకుని, ఈ జగత్తంతటికి కూడా నియామకుడైనటువంటి మరి ఆ భగవంతుని యొక్క ఆయన ఇక్కడ ఈశ్వరస్య ఆత్మమాయయా, మరి ఆయన ఆ జగన్ నియామకుడైనటువంటి దేవదేవుడు తన యొక్క ఆంతరింగిక శక్తి ద్వారా ఆయన అవతరిస్తూ ఉన్నటువంటి ఆ లీలలను గురించి మాకు వివరింపుడు అంటూ అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక సృష్టిలో భౌతిక జగముల మరి సృష్టి స్థితి లయముల కొరకు ఆ భగవంతుడు వేలాదిగా అవతార రూపాలలో అవతరించును అని చెప్పినట్లు. సో మరి అందులో మనకి ఈ సృష్టి కొరకు ప్రభుజీకి నెట్ పోయినట్లుంది, వస్తారు. హరే కృష్ణ.